그리고 저는 이번 정성호 장관의 법무부 이 감찰로 통해서 좀 털어낼 수 있지 않을까라는 말씀을 드리고 싶습니다. 어떤 걸 털어냅니까? 왜냐하면 저희 진영에서도 지금 이화영 전 부지사의 말을 오롯이 믿고 예. 이거 회유 있었던 거 아니냐 주장하는 분들이 있잖아요. 근데 정성호 법무부 장관의 지시로 감찰을 했는데 정말 아무것도 나오지 않았다면 예. 그러면 이제 믿을 수 있게 되지 않을까요? 그리고 만약에 정말 뭐가 나왔다면 예. 그러면은 그 보수 진영에서도 한번 번복된 거니까 한 번 더 진실을 뭐 파헤쳐야 된다 뭐 이런 주장을 하실지 모르겠습니다만 전 그래도 이번 감찰을 통해서 이거 참 캐캐묵은 이슈라고 보는데 너무 파티 의혹이요? 예. 네, 너무 오래된 이 갈등의 요인을 좀 한번 털어낼 수 있는 전 계기가 감찰을 통해서 이루어졌으면 좋겠다는 말씀드립니다. 지금 말만 검찰개혁 입법 청문회지 이재명 대통령 관련해서 죄 사하려고 뭔가 변호인들 지금 법사위에 총출동시켜서 검찰 압박하는 거 아니냐라고 야당이 오늘 따져 물었거든요. 어떻게 받아들이세요? 뭐 이제 국민의힘에서는 그렇게 생각할 수도 있죠. 근데 뭐 국민의힘이라든지 뭐 저런 검사들 불러가지고 압박하는 게 지금 검찰 개혁하고는 이미 조금 속도전으로 봤을 때 좀 다른 문제인 것 같아요. 이제 법안 통과되고 검찰 폐지는 이제 수순인 것 같기 때문에 민주당에서 굳이 뭐 저런 청문회까지 열어가지고 검찰 압박할 필요는 없다라고 저는 생각을 해요. 다만 이제 뭐 이재명 대통령과는 별개로 이제 이화영 전 부지사와 관련해가지고 수사 도중에 이게 본질적으로 회유와 압박이 있었냐 없었냐 사실 그게 제일 중요한 겁니다. 그러면 회유와 압박의 수단으로서 이 연어 술 파티 같은 일이 벌어졌느냐를 두고 민주당에는 이런 것이 있었기 때문에 회유와 압박이 있었을 것이다라고 주장을 하는 것인데 예. 국민의힘 같은 경우나 그리고 검찰 측에서는 그런 일이 없다라고 주장을 하잖아요. 예. 근데 이제 저는 그렇습니다. 박상용 검사의 말이 진실일 수도 있습니다. 하지만 거짓일 수도 있는데 제가 최근에 뭘 느꼈냐면 한덕수 우리가 전 국무총리 얼마 전에 있었잖아요. 예. 아니 CCTV로 증거가 나오기 전까지는 끝까지 바락바락 거짓말을 쳐요. 김영현 전 국방부 장관 어땠습니까? 예. 계엄에 대해서 경고하면은 그런 일이 이 세상에 어디 있냐고 뭐 눈 부릅뜨고 달라들고 그 건너편에 있는 국민의힘도 같이 조롱하고 그랬잖아요. 물론 뭐 그분들이 다 그렇다고 해서 다 일반할 수는 없죠. 그러니까요. 어쨌든 간에 그런 모습을 우리가 봤기 때문에 예. 끝까지 의심을 할 수가 있는 거고 예. 그 의심이 사실과 다르다고 하면 저렇게 또 주장하는 서영교 의원이나 박균택 의원이나 정치적으로 책임을 져야겠죠. 하지만 저런 것이 뭐 다 마치 거짓말인 듯 아닌 듯 이렇게 치부하고 물어보는 것 자체를 나쁘게 볼 수는 없다. 저는 그렇게 생각합니다. 글쎄요. 이른바 연어술 파티 의혹 관련해서 이건 한번 짚고 가야 돼요. 당시 이화영 전 부지사 대북송금 사건 대법원 판결 중형을 선고할 때 뭐라고 했냐면 검사 사전 면담한 증인의 법정 진술, 신빙성 판단 잘못 없다. 이렇게 일단 대법원은 최종적으로 판단했습니다. 글쎄요. 뭐 정성호 법무부 장관도 나름 그 교도관의 진술을 듣고 감찰 필요성을 느껴서 대검에 지시를 했는지는 모르겠습니다만 결국 오늘 검찰개혁 입법 청문회든 정성호 장관의 이런 지시든 결국은 이재명 대통령의 대북송금 사건 공소 취소를 염두에 둔 거 아니냐라는 게 야당의 시각입니다. 그러니까 되게 무리한 주장을 통해 가지고 재판을 뒤집어 엎으려고 한다. 이런 비판 피할 수 없는 게 예를 들어서 연어술 파티라는 거는 이미 방금 대법원 판결까지 난 사안입니다. 예. 의문이 그때 정리가 됐거든요. 근데 대법원 판결이 났는데 이거에 대해서 조사해 가지고 뭐 민주 진영에서도 더 믿을 수 있는 계기가 된다? 대법원 판결이 난 이후에 또 얘기하는 것 자체가 판결 불복이에요. 그리고 이 얘기는 재판 과정 중에 있었던 얘기이기 때문에 재론을 하는 것 자체가 사법부 공격, 판결 불복입니다. 왜냐? 저는 이번에 박상용 검사가 채널A에 한번 방송 출연을 하고 이번에 법사위에 나왔기 때문에 제가 조금 궁금했던 부분이 완전히 해소가 됐거든요. 예. 예를 들어서 이재명 대표가 당시 대북송금과 관련해가지고 조사를 받고 나올 때 날인 거부를 했었어요. 예. 그리고 날인 거부했을 때 그 이유에 대해서 뭐 설명하고 그럴 때 박균택 의원이 뭐 운전면허증 제시하고 그래서 좀 망신살 뻗치고 이랬던 거 다 기억나실 거예요. 그때 예. 왜 날인 거부를 했을까? 이화영 부지사는 왜 법정에서 부부싸움을 했을까? 그 부분에 대해서 맥락이 조금 이제 의문이 있었는데 예. 이번에 박상용 검사가 그거에 대해서 얘기를 하는 게 우리 수사기관에서 전혀 모르던 얘기까지 다 해주면서 예. 이화영 부지사가 진술을 했다. 그렇게 시인을 해가지고 수사기관에서 자료도 확보하고 국정원 문건까지도 확보를 할 수 있었다. 우리는 생각도 못했던 거다. 예. 그러고 나니까 법정 부부싸움이 벌어졌고 그러고 나서 그 조서를 기반으로 해서 대북송금에 대해서 질의를 하니까 이재명 대표가 날인 거부했고 예. 이런 것들이 저는 이번에 다 풀렸어요. 그러니까 오히려 압도적으로 유리한 입장에서 의원들이 막 찍어 누르면서 질문을 했는데 진실을 말하는 사람은 그거 다 디펜스가 돼버리거든요. 예. 그럼에도 불구하고 이게 해명이 됐는데 예전에 뭐 다른 거 민주당이 주장한 거 맞지 않냐 그런 사례도 있지 않냐 뭐 한덕수 총리 얘기하고 이랬는데 고장난 시계도 하루에 2번은 맞습니다. 그건 그거고 이건 이거죠. 다른 거 갖고 올 게 아니고 예. 이것 통해 가지고 공소 취소의 빌드업을 쌓는다라고 할 경우에는 이 사법 리스크를 완전히 털겠다라는 건데 공소 취소라는 거는 기소한 사건을 없애는 거예요. 근데 예. 여기에 함정이 뭐냐면
공소 취소한 사건은 나중에 정말 결정적인 새로운 증거가 등장하지 않으면 재기소를 못 합니다. 예. 그러니까 완전 사건이 묻혀버리는 거예요. 그러니까 무슨 핑계든지 간에 여론의 힘으로 법을 눌러버리고서 공소 취소를 한다라고 하면은 이재명 대통령의 사법 리스크 하나는 그냥 판결도 못 받아보고 날아가는 겁니다.